ขมบาทหนึ่งสมเฟอร์สิกได้อ่านสมอ่านจิปิสาอังเลมอนสันแล้วสิกได้ประกาศในองกาสหประชาชาติสิกได้ปิสติจนเจ็ดดามยังจุดดอลเมตราตีมภัยปรามหายArticle 25 Indigenous peoples have the right to maintain and strengthen their distinctive spiritual relationship with their traditionally owned or otherwise occupied and used lands, territories, waters, and coastal seas.And other resources, and to uphold their responsibility to future generation in this regard. មេត្រា25ជនជាតិដើមទាំងឡាយមានសិទ្ធិរក្សានិងពង្រឹងទំនាក់ទំនងខាងជំនឿសាសនារបស់ពួកគេជាមួយនឹងដីធ្លីដែនដីដែនទឹកនិងឆ្នេរសមុទ្រនឹងធនធានផ្សេងៗទៀតដែលពួកគេមានឬបានកាន់កាប់និងបានប្រើប្រាស់ជាប្រពៃណីនឹងដើម្បីលើកកម្ពស់ការទទួលខុសត្រូវរបស់ពួកគេចំពោះកូនចៅជំនាន់ក្រោយខ្ញុំបាទនឹងធ្វើការបកស្រាយត្រួសត្រាសនៅមេត្រា25នេះនៅក្នុងមេត្រា25ដែលហៅថា UN Reap នឹងគេចង់សម្ដៅដល់ទី1យើងមានសិទ្ធិយើងនិយាយថាមានសិទ្ធិរហូតអញ្ចឹងគឺថាសិទ្ធិហ្នឹងវាជាមូលដ្ឋានរបស់ជនជាតិដើមជាហ្មងមានសិទ្ធិសិទ្ធិធ្វើឲ្យស្វិតថែរក្សានិងពង្រឹងថែរក្សានិងពង្រឹងគឺថាធ្វើយ៉ាងម៉េចឲ្យរឹងមាំឡើងវិញនៅអវ័យនៅជំនឿដែលផ្លែកផ្លែកខុសពីគេ distinctive ហ្នឹងផ្លែកខុសពីគេជំនឿហ្នឹងជំនឿវាមិនដូចគ្នាទេក្នុងជនជាតិនីមួយៗហ្នឹងឬក៏ក្នុងមនុស្សម្នាក់ម្នាក់ក៏មានជំនឿខុសផ្សេងពីគ្នាឡើយគេហៅ distinctive spiritual បានន័យថាជំនឿដែលខុសផ្សេងពីគេជំនឿដែលផ្សេងផ្សេងដែលមានតំណាក់តំណងទៅនឹងអវ័យទៅក្នុងប្រពៃណីដែលយើងជាប្រពៃណីដែលទំនៀមទម្លាប់និងប្រពៃណីដែលយើងជាម្ចាស់ឬក៏យើងកាន់កាប់ឬក៏យើងរស់នៅលើដីធ្លីលើដែនដីលើដែនទឹកនិងឆ្នេរសមុទ្រនិងធនធានផ្សេងៗទៀតដែលត្រូវតែលើកកម្ពស់ធ្វើឲ្យរឹងមាំឡើងវិញបាទនេះធ្វើឲ្យរឹងមាំឡើងវិញនៅអ្វីនៅការទទួលខុសត្រូវសម្រាប់អនាគតកាលនៃចំនួនក្រោយនៃកូនចៅរបស់យើងដែលស្ថិតនៅក្នុងករណីនេះបានសេចក្តីថាការរក្សានិងពង្រឹងនៅខាងជំនឿគេមិនបានដាក់ថាសាសនាប៉ុន្តែពាក្យថាជំនឿហ្នឹងបានន័យថាសាសនាការជឿហ្នឹងជាសាសនាមួយហើយការជំនឿទៅលើអ្វីមួយដែលយើងជាជនជាតិដើមមានឧទាហរណ៍យើងមានដីធ្លីមានដែនដីមានដែនទឹកមានឆ្នេរសមុទ្រនិងធនធានផ្សេងៗតែយើងមានជំនឿហើយយើងត្រូវតែរក្សាមានសិទ្ធិរក្សានៅធម្មជាតិអស់ទាំងនោះធម្មជាតិអស់ទាំងនោះដែលជារបស់យើងជាជនជាតិដើមទៅកាន់កាប់រស់នៅទីលំនៅនោះមិនគេយើងមានសិទ្ធិនៅលើទឹកដីដែនដីនិងឆ្នេរសមុទ្ររបស់យើងដែលយើងមានហ្នឹងប៉ុន្តែបើយើងទៅតាមការពិតអ្វីដែលជាធម្មជាតិដែលយើងត្រូវមានជំនឿហ្នឹងយើងវាបាត់បង់អស់សឹងតែអស់រលីងទៅហើយតាំងពីឆ្នាំ1975មកចាប់តាំងពីខែថ្ងៃទី30ខែមេសាឆ្នាំ1975កុម្មុយនីសវៀតណាមបានវាយដណ្ដើមយកបានភាគខាងត្បូងមកកាន់កាប់រហូតចូលដល់ឆ្នាំ1976បង្កើតជាច្បាប់តែម្ដងខ្មែរយើងហៅថាជាសហករណ៍ឬក៏ក្រុមដោយយកលេសជាសហករណ៍ទៅក៏
មករបអូសយកទឹកដីខ្មែរកម្ពុជាក្រោមយើងដែលជាម្ចាស់ទឹកម្ចាស់ដីមានដីស្រែរាប់20ហិកតាឬក៏50ហិកតា100ហិកតាតាមគ្រួសារមានទលំទលៃដកយកអស់រលីងហើយបានចែកយកមកឲ្យយើងវិញជារបបមកម្នាក់បានប្រហែលជា2ហិកតាអីប៉ុណ្ណឹងអានេះជាការដែលបំផ្លើសដូចជាការប្លន់អូសយកទ្រព្យសម្បត្តិខ្មែរក្រោមអាងតែខ្មែរក្រោមគ្មានអ្វីតវ៉ាសម្លេងនិយាយក៏មិនបានទៅសូដល់អន្តរជាតិការតវ៉ានឹងត្រូវចាប់ឃុំឃាំងឬក៏បាត់បង់ជីវិតរឿងអស់ទាំងនេះយើងមានសិទ្ធិតាំងពីដើមមកប៉ុន្តែយើងមិនដែលបានលន់មាត់ឬអោយអន្តរជាតិពិភពលោកបានឮថាវៀតណាមមានការធ្វើទុកបុកម្នេញដល់ជនជាតិដើមខ្មែរក្រោមដូច្នេះអង្គការតវ៉ាប្រឆាំងនឹងអំពើទាំងនេះมันអាចធ្វើទៅបានទេពីព្រោះក្នុងពេលនោះយើងគ្មានអ្វីជាគោលជាខែលដែលជួយយើងការដែលធ្វើបំផ្លិចបំផ្លាញទាំងអស់នេះធ្វើឲ្យខ្មែរក្រោមយើងអស់អ្វីដែលហៅថា resource នោះធនធានធម្មជាតិនឹងរបស់គ្រប់បែបយ៉ាងគឺថាពាក្យថា resource ហ្នឹងបានន័យថាធនធានអ្វីដែលយើងមានបើនិយាយពីអង្គការវិញឬក៏និយាយពីបុគ្គលអ្វីដែលយើងមានហ្នឹងនិយាយពីសម្ភារៈមានពីលុយកាក់មាសប្រាក់សម្បត្តិអ្វីដែលនៅក្នុងអង្គការឬក៏នៅប្រចាំខ្លួនរបស់យើងដែលយើងអាចនឹងយកមកប្រើប្រាស់ណាដោះស្រាយតនពេលវេលាឲ្យបានត្រឹមត្រូវអាហ្នឹងហៅថា resource ហើយបើនិយាយពីប្រទេសជាតិវិញយើងខ្មែរក្រោមមានអ្វីខ្លះដែលធនធានធម្មជាតិខ្មែរយើងមានខ្មែរក្រោមយើងមាននោះយើងមានដីធ្លីយើងមានទន្លេមានឆ្នេរសមុទ្រហើយទឹកដីដែនដីរបស់យើង21ខេត្តហើយជាពិសេសទៅទៀតអ្វីដែលរក្សានៅអត្តសញ្ញាណប័ណ្ណរបស់ខ្មែរក្រោមគឺវត្តអារាមដែលជាអត្តសញ្ញាណសម្រាប់ថែរក្សាណាប្រពៃណីវប្បធម៌អក្សរសាស្ត្រនិងព្រះពុទ្ធសាសនាជាឫសគល់មួយដ៏ចម្បងនៃខ្មែរនៃរបស់ខ្មែរក្រមដែលយើងមានឥឡូវយើងហៅថាស្ថាប័នយើងរក្សាបានជាភាសាជាជនជាតិដើមខ្មែរក្រមអក្សរសាស្ត្រខ្មែរក្រមនិយាយបានដោយសារវត្តអារាមនឹងតស៊ូបានមកជិតទៅ400ឆ្នាំហើយដែលវៀតណាមកាន់កាប់មកឧកាដែលយើងរក្សាហ្នឹងក៏ដោយសារវត្តអារាមឥឡូវហ្នឹងឆ្នាំបន្ទាប់ពីឆ្នាំ75 76ហ្នឹងរឹបអូសយកដីធ្លីខ្មែរក្រមអស់រលីងខ្មែរក្រមអត់មានធនធានអ្វីទៀតដើម្បីតស៊ូក្នុងឆាកជីវិតហ្នឹងឲ្យបានមកនេះមានតែទលាស់ខ្លួនចេញទៅក្រៅផ្ទះកូនចៅឲ្យទៅធ្វើការនៅតំបន់ដែលឧស្សាហកម្មមានរោងចក្រផ្សេងៗសម្រាប់ធ្វើការដើម្បីយកប្រាក់ខែមកចិញ្ចឹមជីវិតមានមែនដូចខ្មែរក្រមយើងពីជំនាន់50ឆ្នាំមុនដែលកុម្មុយនីសចូលមកយើងមានដីធ្លីធ្វើស្រែចម្ការបរិបូរណ៍ពេលចូលឆ្នាំដូនតាយើងទៅធ្វើបន្ទានតាមសេរីកុម្មុយនីសចូលមកដល់ពេលយើងធ្វើបន្ទានទៅស្វាយចង្ហាន់អីទៅប្រគេនប្រសង់ច្រើនហ្នឹងក៏ល្អូទៅអស់ថាយើងមកពីធ្វើអញ្ចឹងបានអត់បាយអត់ទឹកអានេះជាសេរីជំនឿរបស់ខ្មែរយើងតើយើងមកអ្នកឯងមកហាមឃាត់អីខ្ញុំដល់អញ្ចឹងទៅជាការជំនឿរបស់ខ្ញុំខ្ញុំធ្វើមករាប់ពាន់ឆ្នាំនៅដីកម្ពុជាក្រោមហ្នឹងមិនឃើញក្រយផងមានតែធូរធារសบายទៅបានឯងចូលមកយកទឹកដីរបស់ខ្ញុំហើយមកហាមគាត់ខ្ញុំមិនអោយធ្វើហាមគាត់សិទ្ធិសេរីភាពរបស់ខ្ញុំអានេះជារឿងមួយហើយឥឡូវហ្នឹងរឹបយកអស់ហើយនៅអ្វីទៀតនៅនាទីចុងក្រោយដែលលោកទៀតធានមាញ់បានសុំស្នើនៅតាមរយៈការចរចាផ្នែកខាងសិទ្ធិមនុស្សអាហ្នឹងចរចាតាមនេះណាខ្ញុំមានធ្លាប់ចូលរួមម្ដងដែរទៅខ្ញុំទៅដល់ទីក្រុងខេត្តបារាហ្មងទៅចូលរួមហ្នឹងអាហ្នឹងមានលោកតំណាងដែលជាណែអគ្គលេខាធិការទី1នៃក្រសួងការបរទេសហ្នឹងគេហៅថា Defat ហ្នឹងមកពីពាក្យថា Department of Foreign Affairs and Trade ហ្នឹងហើយអ្វីដែលរដ្ឋវៀតណាមហ្នឹងទទួលបានជំនួយទទួលបានណែជំនួយហើយនឹងណែផ្នែកខាងសេដ្ឋកិច្ចគឺការជួញដូរជាមួយប្រទេសអូស្ត្រាលីដែលអូស្ត្រាលីគេមិនយកពន្ធច្រើនហ្នឹងមកពីរដ្ឋាភិបាលវៀតណាមទទួលថាខ្លួនប្រទេសខ្លួននឹងអនុវត្តនៅគោរពនៅសិទ្ធិសេរីភាពរបស់មនុស្សហើយដល់ពេល
เปิดได้เวียดนามทั่วตั้งแต่จังบานประเทศออสเตรเลียเรียงรอชนะมาดองกีซาร์รังวินนอนังอินโจยกรุ๊ปสหกุมเวียดนามก็กินโจยสหกุมเวียดนามคือพวกแต่เวียดนามทางตะบงจำนวนมันรอดมานี่ทั้งกี่มาตั้งปีวิกตอเรียปีเซาท์ออสเตรเลียปีเวสเทิร์นออสเตรเลียปีนิวเซาท์เวลส์ประจวบรวมนั้นไอ้ยังเมียนขมายกรอมมวยขนมเกได้ขนมจำนวนเวียดนามนั้นยังเมียนขมายกรอมสำหรับขมายกรอมมวยประจวบรวมนั้นสำหรับเต้าดับไปเตรียมเตียวไว้ในโลกเตียเทนเรียบรอบจิกาตรำเต้าปัจจัยปัจจุบันเนี่ยได้เวียดนามเนี่ยกับปงเพียเยี่ยมดับไปบับบัดาอาสเพียแวะแต่งอแต่ยังกับปงหนีเนี่ยนกนองเมตรามาไปปรามยังนกสอแต่ไว้ได้เจียเจตีเรียกซาอ้อยบ้านกงวงนกอัตสัญญาณระบบยังคือบอดอารามเตียงบูนโดยหกสมุยบอดนั่งเองได้เจียสถาบันได้จมบ้องพระพุทธศาสนานั่งดับไปเรียกซาไปในตุ่มเนียมล็อกอักษรศักดิ์ว่าปทอบอกนายกรมอ่ะแล้วประมาณชนะไม่ปีไปชนะบนนั้นเมียนมันใจซองขมายมวยจำนวนนั้นเกเนี่ยมนอ้อยจะโจรวมประชุมเราตีกรองฮานอยนั้นก็กินยี่ลวงลมดังไงไหมแต่ก็พระองค์ตัวพร้อมอ้อยเกทวีเจียอนุประเทศระบกเกจมวยศาสนามหายานศาสพุทธศาสนาไปกินมหายานให้ยังตะโจกรองอ้อยกีครุบครองยังอันนี้เจียมัดโชบายมุ้ยดำใบบัดนอัตสัญญาณบางขมายกรมพระองค์เหมือนบ้านเชียบได้พระองค์เต้าเจ้าทัยลิขาพระองค์บานมุกมอดทมนะกี่เลิกต่างกันพระองค์หยิบพระองค์ดังทายเจ้านั่งบัดอัตสัญญาณบางขมายกรมนุ่งอนาคตกาลนั่งมือเหมือนเคยเนี่ยอนาคตต่อช่างห้าสับมรอยชั่งน้ำตะมุกไอ้บัดนะพี่ปู่แล้วบอกอันตรายเจียบกี่จ่องดังทายขมายยังเมียนพุทธศาสนาโนกรรมจีกรมนุ่งบัวร้อยหกสมบูรณ์กิจจะใช้เชื้อชวนนะบุตรดิสคอมมูนิตี้เวียดนามมันน้อยหนาตุ๊กหัวเคยในเวียดนามมันหัวเคยขมายนะประเทศที่เวียดนามแต่อันนี้จะกาบัดบ้องกู้ไอ้จับปลอมนะบรรดาในประซองเทียงไล่ได้เจียในยุคสมัยนะกรุ๊ปองนั้นกู้ศึกษาให้กู้พิจารณาชุดบัดเราสเปียร์แวดได้ยืมทัดนกรองเกนี่บางยังนี่ยปีวินได้กากันวินได้น้องคณะเทรเวียนนั่งคณะมหาเยียนนั่งเวียข้อเนี่ยไม่ยังได้โอ้ที่ฮอต้นเราบอกได้มันเชี่ยววินได้ก็โยมมาทัวร์เชี่ยววินได้โอ้ที่ฮอท่าอากาชันต้องสองชันต่างหันจังเกสพุทธศาสนามหาเยียนเวียดนามนั่งเกอัดชันไซต์ดิเกประการตามนี้เป็นยี่จอมเท่าท่ามันชันไซต์นั่งขนมสมัยพระพุทธองค์กงเดานั่งก่อเมียนเตวตาเต้าส้มอะเต้าส้มพระพุทธาเออส้มกับหมอยพิฆาตสังนั่งชันไซชันไตรไอ้อหมู่ชีวิตพระพุทธมันตัวนะอ๋อบำจังส้มมวยเตี้ยส้มอ้อยพิฆาตในไอ้นั่งอ้อยกงนกหนังปรีอหมู่ชีวิตเหมือนอ้อยเมียนโจมกหนังวัดกดสลายเด้พระพุทธโลกมันตัวเตี้ยบำจังเตวตาคังกันนี่อันนี้เยอะๆกันมั้งระบอบได้ประสามาสามพุทธมันห้ามยืมประกาศใจมาให้เวียดเข้าเนี่ยน้องคณะเทรเวียดบอกยืมนั้นยืมการวินัยตรัมเต้าเมียนสักขาบอดปีโรยมือไปบุญเปิดตรัมเต้าน้องพุทธศาสนานั้นที่เขาสร้างบารีสาบานบนนั้นคือจะสะอาดบริสุทธิ์นะให้ต่อยืมตัวตัวตามเกสมาตลอดการมันย้ำใส่ในมันยามไซต์ปัจจุบันไงคนไอ้วัยมูวัยรวยไอ้นั่งอ่านนั่งจีเรื่องมวยทงตัวทีละโอ้ยมันยามไซต์นั่งสาทายยืงบานสะอาดบ่อยสดทาเออมันยามไซต์บอกเองนั่งเดือดสะอาดบ่อยสดหล่อปัจจัยยืงจีเวียงวัยมูวัยรวยเด้ให้มันเชียร์เด้น้องเมียนกาสบายรีจีจมูกกามมาคุณอย่างไรแปลงนั่งเด้เราเป็นบริโภคเด็กใช่ไหมมันทำเราได้ให้กามมันยามไซต์นั่งวิจูน้องปัดมวยทีแต่ประสามมาสามพุทธลอดเวทุกระเกียร์แน่ๆอ๋อยะเปิลมันแปรมผมมวยชั่งน้ำประสาทแต่ทั่วตุกเกะกระเกะยามันช่างจังหันมันทั่วบาปครูนอ่อยทวนเมนเต็นนั้นเวจูลเต้าขนองประเภทประสามาสัมปุตระท่าเจียอัตตะกิลมาทานโยโกกาทั่วครูนอ่อยลมบาปนี่เหมือนเมตเจียกาลในดับใบบานตระดังนาสามาสัมปุตไลเนี่ยใบใหญ่ปิดทอวิ่งเยอะง่ะเรานั่งจิตบัตอัตสัญญาขมายกรอมให้บางยังมันเริ่มแรกเตรียมเตี้ยบ้านสัตว์สไลเพียบเจียขมายกรมได้เจียมมาจ้า
พุทธศาสนาเทวเวทไอเกรดมาวิ่งอาณาโกตการหนึ่งปัดบังวิปุหะตะวิวิปุหะตำนางเมียนตะเกนเมียนยืนอุยยืนจ้องตะบัวตะไอปิจนนตามแต่จะส่งจะบับจะโดนจะตาหนาตะบัวอ้อยแต่ส่งจะบับชาติกาวัดบ้านชาติกาวัดพร้อมยืนยุยโกนชาวยืนตะบัวบ้านเฮ้ยตอนเราแบกส่งจะบับนั่นส่งจะบับตะดอลมันสูตอนมันไตรซองมันสูตะดอลคางคางประเทศพุทธศาสนาในเวียดนามในการกลับนั้นส่งไปแต่ยืนสร้างสลาชอเตียนนวะนภูมิของไรนั่นก็เต้าการแต่ส่งจะบับกันได้อุ้ยส่งมาดองปีดองไปดองกินเธอมันลื้อมันเออเปอร์จังอันนี้จิตจิตโตแต่ยืนตตเฟยบานตุกยืนมันจอบจมเปะซอกแต่เธอบานจอบจมเปะถ้าอย่างนามิงยืนจิตขมายกรอมแต่เมียนเพียซาซอซาปีในตำเนียมล็อกคอฟฟี่จนเจียดเวียดนามยืนเต้าแต่ซาหรือวีแต่จีกรรมสัตว์แต่บอสยืนนั่งจีทนเทียนสมบัติแต่บอสยืนนั่งอันนั้นบานสิกรายธานกนงจับนกนงนงทอมันนุ่ยในองกาสหเจียดในเมตรามุ่ยเพย์แปรมนั่งกิจองเย่จังจองเย่เอาจับยืนเต้าสามเมื่อยืนเมียนสัตว์เลยครับตั้งปีในได้ทลีได้ได้ตึกเช่นในสมบทนังทนเทียนทอมันเจียดอย่างไรบางอย่างเป็นมนุษย์หมายนั่งทนเทียนไปสอนทั้งทนเทียนนั่งมนุษย์ยังเมียนลุยกะมีแปรไอ้นั่งสมัยใจเวกนองกาเดลเต้ากาจะจำใบทัวร์อยู่วัดยังจะบราบานประสาหลังไอ้บางอย่างเป็นประเทศเจียดนั่งเมียนตั้งปีเปรงนกกรมได้หรือก่อเจียดเอาไว้เปรงไรไอ้กรุบแบบยังนกกรมได้นั่งอ่านนั่งเจียทอมันเจียดเจียสมบัติบอกประเทศเจียดไอ้ยังบัดบังเอาให้เรานั่งจงมันจบนั่งบัดบังพุทธศาสนามุ่ยเจียดยังอยู่เต้าบัตรหลิงไม่ก่อมยังตอนเราตีน้ำห้าสับมรอยน้ำทั้งหมดจิตดังนั้นเอาไปยืงเต้าเมียนเอาไว้ดำใบอ้อยไปเชียบรถทำไมกระองยืงเนี่ยเต้าจันนันกระอ้อยนี่ก็เลยเนี่ยดำใบอ้อยเนี่ยจันนันกระอ้อยนั่งบ้านตัวตัวนู้พอลไปย้อยได้ยืงเชียบปุ๊บปากการีชนอย่างห้าทายยืงเชียบปุ๊บปากการีชนสมัยเนี่ยจันนันกระอ้อยจะจบสร้างเอาไว้อ้อยเมียนเชียดำไล่เชียมูลทางเชียรุกอลอ้อยออยจนเจียดยังอนาคตนั่งเมียนกาศึกษาเรียนสูตรบานเจ็ดดังตรำเตาเมียนบุกวิเชียทวกาโรซีดอยสรูลมันดุบะเมียนกาเจ็ดดังเชราตลอดหดดอทนาบีเดวีตอทนาอะไรเจียวิสวะคอยยังเต้าอันนี้จิกาประสาสมัยปจีบรถไม่กรอมแต่บ่ายยังเมียนทนเทียนดังหายตายยังตึงตะตัวเข้าเต้าระเบียบไม่จำแมบเนี่ยจำนั้นกรอยนั้นยังอายตะตัวเข้าเต้าบ้านยังลูกออกบ้านหายเรานั้นส่งไปแต่พุทธศาสนาก็โดยเฉลี่ยโลกไอ้แป๊กกระดาษแต่เอ้ยอันนี้จะเรื่องมุ่ยแต่ยื่นกู้ปิจารณาปิดนัดเอาบัฟล์ให้ซาร์ลังวิ่งเตรียมเตรียมลังวิ่งโอ้ยไอ้เกรกมาวิ่งโดยตามช่างกาบูเรียนไว้นั่งมันจำไปแต่ส่งจะบัฟดอลรัฐปิบาลเวียดนามนี่บุกเมียนเขาไอ้ประซองโจบุกนองพุทธศาสนาวินัยตรำเต้าสัตก็มันสลับใบก็มันชันตึงเงยดาก็มันมือตัวช่างไงพวกกาเพียวเนี่ยเราเพื่อแต่งเปิดอ๋อโหดเนี่ยไว้ครอบจำใบต่อส่งฉบับตอนถนัดรัฐบาลตอนถนัดในประเทศพุทธศาสนาองค์การประเทศพุทธศาสนามหาเย็นเวียดนามติดวิจิกาบุ้ยมันซ้อมซอบมันตรมตรต่อซ้อเรื่องนี้ให้ขยำประกาศนาส่งจุนแต่ปนังสันต์บ่าวบองโอนมันตอนบาน subscribe ในช่องKK CCTV นี้สมัยตาช่วยใจกันดังให้ช่วยไลค์ช่วยแชร์บนต่อตะการประยมต่อบ่อยยังบานกรุ๊ปเนี่ยพองสมอกุล